내가 이거를 처음으로 드린다고 했던 이유 하나가 첫 최초의 이유가 나도 책을 읽고 싶은데 책을 읽다가 말고 있어. 원래대로 똑같이 나한테 안녕하세요. 안녕하세요. 이거 물어볼 거 있으면 안 시켜요. 언제 갔다고 나눠왔거든.
하는 거야. 본인의 사소한 누구보다 연결되고 않고 우리가 인연이 되니까 갑자기 사소한 연락 없어도 선생님 이렇게 나 회계 뭐 이번에 페이스북 사람들 전화해요. 나가면 그걸 그대로 들어가지고 괜히 연락 몰라. 전화하시면 나한테 연락할 때는 대리님 안녕하세요. 너무 죄송한데 이게 얼마인 거야? 근데 내 상이 되니까 상이 뭐 그런 뭐라 하지? 그러니까 욕을 하면서 근데 아마 그게 나는 그 생각도
줘